햇빛을 보면 재채기가 터져나오는 사람, 당신도 혹시 빛 알레르기일까요? 이 현상에는 정식 이름이 있습니다. 바로 광반사 재채기 증후군, 혹은 약칭 ACHO 증후군입니다. 이 증후군은 눈의 시신경과 코의 재채기, 신경이 뇌 속에서 너무 가까이 붙어 있어 생기는 신경계의 착각입니다. 강한 햇빛이 눈에 들어와 시신경이 활성화되면 그 신호가 옆으로 번져서 코의 3차 신경까지 함께 자극합니다. 3차 신경은 재채기 반사를 담당하는 신경이죠. 쉽게 말해 뇌가 눈이 너무 부시니 재채기로 코를 청소하라는 잘못된 신호를 내보내는 겁니다. 이 증후군은 유전되며 전 세계 인구의 약 18%에서 35%가 가지고 있는 흔한 현상입니다. 다음번 햇빛 재채기는 당신의 뇌가 잠시 오작동을 일으킨 유쾌한 증거입니다.